আসসালামু আলাইকুম, welcome back to my channel Sylheti ফুডি। আজকের পর্বত আমি আপনার লগে শেয়ার করমু খুব কম উপকরণ দিয়া তেল ছাড়া নালি শাক। সিলেটের মানুষেরা নালি শাক খাইতে যে বালা পাইন, খুব কম উপকরণ আর তেল ছাড়া দেখি যারা ডায়েট করবা তারা ইজিলি খাইতা পারবা। নালি শাকরে পাট শাকও কওয়া অয়, কিন্তু সিলেট ইকটারে নালি শাক কইন। কিন্তু তার আগে যারা এখন আমার চ্যানেলটারে সাবস্ক্রাইব করছইন না, অউ ধরনের নতুন নতুন রেসিপি পাইতে প্লিজ আমার চ্যানেলটারে সাবস্ক্রাইব করিয়া পাশে আওয়া bell icon press করি দিবা। পরবর্তী ভিডিওর নোটিফিকেশন সবর আগে পাইলিবা। তো দেখিলাই কিলান বানানি লাগে। পানি, রসুন কুচি, পিয়াইজ কুচি, মরিচ কুচি, লবণ, কাটা নালি শাক। পয়লা নালি শাকটারে বারিক করি কাটা লাগবো, না অইলে খাইতে বালা লাগে না। আমরা নিজেরাও কাটলে অত বারিক অয় না, অতার লাগি আজকে নালি শাক কাটিয়া দিরা বউয়ে, তাইন হেল্পিং হ্যান্ড হিসেবে আছইন। ঠিক অলান বারিক অয় যেন অখান খেয়াল রাখবা। নালি শাক কাটিয়া হারলে চুলাত একটা ডেগ বওয়াই দিলাম। ডেগর মাঝে পানি দিয়া গুড়িয়া দিলাইলাম হড়া দিয়া। পানি ফুটিয়া আইলে রসুন কুচি, পিয়াইজ কুচি, কাঁচামরিচ দিলাইলাম। দেওয়ার পরে আবার হড়া দি গুড়িয়া রাখমু কত সময়। এরপরে হালকা লাড়িয়া কাটিয়া রাখা নালি শাক দিলাইলাম। 5 মিনিট অলান চুলাত রাখবা। 5 মিনিট পরে হড়া তুলিয়া দেখবা যে রেডি অইগেছে। আমরার গত পর্বের প্রশ্ন আছিল, তরকারির মাঝে লবণ বেশি অইগেলে কিতা করবা? এর উত্তর অইলো, তরকারির মাঝে লবণ বেশি অইগেলে কয়েক টুকরা কাঁচা সিদ্ধ আলু দিলাইলে অউ আলুর টুকরায় তরকারি থাকি অতিরিক্ত লবণ শোষণ করিলাইবো। আমরার আজকের প্রশ্ন অইলো, তরকারিত হলুদ বেশি অইগেলে কিতা করবা? আশা করি আজকের রেসিপিটা আপনারার বালা লাগছে। যদি বালা লাগিয়া থাকে, ফ্রেন্ডস ও ফ্যামিলির লগে শেয়ার করতে ভুলইন না যেন। ভিডিওত অবশ্যই একটা লাইক দিলাইবা। আজকে অনো বিদায় লইরাম, বালা থাকবা সব, আল্লাহ হাফেজ।